자연은 서두르지 않지만 모든 것을 이룬다 라는 말이 있습니다. 자연은 우리에게 많은 가르침을 줍니다. 그저 바라보는 것만으로도 마음이 평온해지고 긍정적인 변화를 경험할 수 있습니다. 바람에 흔들리는 나무, 흐르는 물소리, 그리고 따뜻한 햇살은 우리에게 삶의 새로운 에너지를 선사합니다. 자연의 품에 안겨보세요. 그곳에서 우리는 진정한 자신을 발견할 수 있습니다. 당신의 하루가 자연처럼 아름답고 평화롭기를 바랍니다.